Hello aspirants, welcome to this YouTube platform, the Commerce Aspirant. Ivalti video lo manam Hyderabad district yokka JLM expected cutoff ni discuss chedam. Dantho paatuga Hyderabad district yokka marks list ni analysis chedam. Munduga Hyderabad district loki ee circles vastayo chuddam. Hyderabad district lo total ga 5 TSSPD circles unnai. Andulo Secunderabad okati, Banjaras okati, Hyderabad South okati, Hyderabad Central okati, SCADA okati. Total ga 5 circles unnai Hyderabad district lo. वेकेंसी विषयान ओसी लोकल पोस्ट नाकल पोस्ट निल ईडब्ल्यूएस लोकल पोस्ट मूड नाकल पोस्ट लेव बीसीए लोकल पोस्ट मुफ मूड नाकल पोस्ट ईदनाई बीसीबी लोकल पोस्ट नलब नाकल पोस्ट बीसीसी लोकल पोस्ट नाकल पोस्ट निल बीसीडी लोकल पोस्ट मुफ्ई नाकल पोस्ट निल बीसीई लोकल पोस्ट 21 नाकल पोस्ट निल एससी लोकल पोस्ट 74 नाकल पोस्ट 1 एसटी लोकल पोस्ट 32 उन्नाई नाकल पोस्ट 1 टोटल पोस्ट लोकल पोस्ट 263 लोकल पोस्ट अदे विधंगा 9 नाकल पोस्ट नाकल पोस्ट की लोकल प्लस नाकल इधर एलिजिबल टोटल वेकेंसीज 272 इप्पुडु मनं हैदराबाद डिस्ट्रिक्ट ओक एक्सपेक्टेड कट ऑफ डिस्कस एक्सपेक्टेड कट ऑफ टू पार्ट्स का डिवाइड चेयडं जरिगिंदी फर्स्ट पार्ट इप्पुडु आर्टिजन्स लेर अनुकुंटे लेदा आर्टिजन्स एग्जाम राष्ट्रम कूडा क्वालिफाई कालेदु अनुकुंटे वारी कट ऑफ ए विधंगा उंटुंदि अदे विधंगा आर्टिजन्स नि दृष्टिलो उंचुकोनि अंड प्रीवियस पेपर्स अंटे प्रीवियस रिक्रूटमेंट लो कट ऑफ नि बेस चेसुकोनि ई एक्सपेक्टेड कट ऑफ नि आर्टिजन्स उन्नारु अनुकुंटे ए विधंगा उंटुंदनि नेनु इक्कड डिस्कस चेयडं जरिगिंदि ముందుగా ఆర్టిజన్ లేరు లేదా ఆర్టిజన్ క్వాలిఫై కాలేదు అనుకుంటే కట్ ఆఫ్ ఏ విధంగా ఉంటుందో చూద్దాం ఓసీ లోకల్ వచ్చేసి 36 ఈడబ్ల్యూఎస్ వచ్చేసి 33 బీసీఏ 5% వచ్చేసి 42 బీసీఏ లోకల్ వచ్చేసి 28 బీసీబీ 5% వచ్చేసి 57 బీసీబీ లోకల్ వచ్చేసి 28 బీసీసీ వచ్చేసి 37 బీసీడీ వచ్చేసి 28 బీసీ వచ్చేసి 28 ఎస్సీ నాలోకల్ వచ్చేసి 37 ఎస్సీ లోకల్ వచ్చేసి 24 ఎస్టీ నాలోకల్ వచ్చేసి 44 ఎస్టీ లోకల్ వచ్చేసి 24 कटाफ चेयडानिकि रीजन एंटे अंटे आर्टिजन लेरु लेदा क्वालिफाई कालेकुंटे वच्चे कटाफ ए विधंगा उंटुंदो अदि डिस्कस चेयडानिकि कारणं एंटे ई मार्क्स कंटे ई कैटगरीलो उंडि ई मार्क्स कंटे एवरकैते तक्कुव मार्क्स वच्चायो वारु पोल क्लैमिंग टेस्ट कि एट्टि परिस्थितुल्लो कूडा वारिनि पिलुवरु सो वाळ्ळु ई पोल क्लैमिंग टेस्ट पै आशलु वदुलुकोवडं बेस्ट दानि दृष्टिलो उंचुकोनि ई कटाफ चेयडं जरिगिंदि अदे विधंगा इप्पुडु आर्टिजन्स उन्नारनुकुंटे कटाफ ए विधंगा उंटुंदो कटाफ नी 2019 जेएलएम रिक्रूटमेंट बेस्ट जरिए आर्टिजन उन्नारे कटाफ ए विधा उद्स चुदा ओसी लोकल आर्टिजन उन्नारे 42 38 मार्क्स मध्य अवकाश एक्सपेक्टेड कटाफ अंड ईडब्ल्यूएस 33 उ अंड बीसीए 5% अनप्रिडिक्टेबल बीसीए 5% लोकल अंड नॉन लोकल की रिजर्व चयो आ पोस्ट कटाफ एंतो डिस्कस चाला कष्टम एंदुकंटे फर् एग्जांपल इक्कड चूडंडि चूपिस्तानु इदि मेरिट लिस्ट अंटे मार्क्स लिस्ट इंदुलो बीसीए कैंडिडेट्स गनुक चूसुकुन्नट्लयिते इदि ई टोटल बीसीए लोकल कैंडिडेट्स विल्लु नाल्लो इप्पुडु नाल्लोकल प्लेस लोकल चूद्दाम 5% प्लेस 95 इल्लंता कूडा बीसीए लोकल प्लेस नॉन लोकल अंटे एनपीडीसीएल वेरे वेरे स्टेट वाळ्ळ राष्ट्र वाळ्ळ इंक्लूड अय्यारु ई मेरिट लिस्ट लो ఇక్కడ బీసీఏ కి వచ్చేసి బీసీఏ లోకల్ కి వచ్చేసి బీసీఏ లోకల్ కి వచ్చేసి 5 పోస్టులు రిజర్వ్ చేయబడే అంటే జనరల్ గా ఆడియన్స్ లేర్ అనుకుంటే ఈ టాప్ 5 ని కూడా ఆ బీసీఏ 5% పోస్టులకి అగనిస్ట్ గా సెలెక్ట్ చేస్తారు కాకపోతే ఇక్కడ వచ్చేసి ఆడియన్స్ కి వెయిటేజ్ మార్కులు ఇవ్వడం జరిగింది సో ఇక్కడ చూసుకున్నట్లయితే ఇఫ్ ఇక్కడ సో ఇక్కడ చూసుకున్నట్లయితే ఫర్ ఎగ్జాంపుల్ ఈ 45 క్యాండిడేట్స్ ఈ 45 క్యాండిడేట్స్ 10 ఇయర్ సర్వీస్ చేశారు అనుకుంటే తనకు 45 ప్లస్ 10 అంటే 10 ఇంటూ 2 అంటే 20 మార్క్స్ 10 ఇయర్ సర్వీస్ చేస్తే 20 మార్క్స్ కలుస్తాయి సో 45 ప్లస్ 20 మార్క్స్ వచ్చేసి 65 అంటే ఈ క్యాండిడేట్ వచ్చేసి ఇక్కడ టాప్ ర్యాంక్ లో వస్తాడు సో ఈ క్యాండిడేట్ మనకు ఆర్టిజన్ కాదనే విషయం ప్రెజెంట్ రైట్ లో మనకు తెలుసు సో మనకు ఇప్పుడు ఈ 5% కేటగిరీ వాళ్ళకు ఎక్స్పెక్టెడ్ కట్ ఆఫ్ చేయడం అన్ప్రిడిక్టబుల్ ఇంకో ఎగ్జాంపుల్ ఏంటంటే ఈ 39 క్యాండిడేట్స్ చూసుకోండి ఈ 39 క్యాండిడేట్స్ ఈ 54 కంటే చాలా తక్కువ కాబట్టి ఏంటంటే 39 క్యాండిడేట్స్ కి ఎలా ఆర్టిజన్ అయ్యి 20 మార్క్స్ వచ్చింది అనుకోండి తన 59 మార్క్స్ అవుతాయి అప్పుడు వచ్చేసి తన ర్యాంక్ వచ్చేసి ఫస్ట్ ర్యాంక్ వస్తాడు అంటే టాప్ ర్యాంక్ వస్తాడు టాప్ ర్యాంక్ వచ్చినప్పుడు ఆటోమేటిక్ గా
ఈ క్యాండిడేట్ అనేది కిందికి ఈ 54 మార్క్స్ వచ్చిన క్యాండిడేట్ ఒకేలా ఆర్టిజన్ కాకపోతే కిందికి వెళ్ళిపోతాడు. సో ఈ విధంగా 5% కట్ ఆఫ్ డిస్కస్ చేయడం కొద్దిగా అన్ప్రిడిక్టబుల్. ఇప్పుడు వచ్చేసి బీసీఏ లోకల్ కట్ ఆఫ్ చూద్దాం. బీసీఏ లోకల్ కట్ ఆఫ్ వచ్చేసి 28, ఈ 28 పిక్స్ ఎగ్జాక్ట్ గా 28 ఉంటుంది. ఇక్కడ డిడబ్ల్యూఎస్ కూడా ఎగ్జాక్ట్ గా 33 ఉంటుంది. అండ్ బీసీబీ 5%, ఇంతదాకా చెప్పినట్టు 5% కేటగిరీ వాళ్ళకు కట్ ఆఫ్ డిస్కస్ చేయడం కష్టం, అంటే కట్ ఆఫ్ ఫిక్స్ చేయడం చాలా కష్టం. సో అన్ప్రిడిక్టబుల్. బీసీబీ వచ్చేసి 29 ఉంటుంది ఎగ్జాక్ట్ గా, కట్ ఆఫ్ వచ్చేసి 29 ఉంటుంది. బీసీసీ వచ్చేసి 37, బీసీడి వచ్చేసి 28, బీసీఏ వచ్చేసి 28, ఎస్సీ 5% వచ్చేసి అన్ప్రిడిక్టబుల్, ఎస్సీ వచ్చేసి 24, ఎస్టీ 5% వచ్చేసి అన్ప్రిడిక్టబుల్, ఎస్టీ వచ్చేసి 24. ఇప్పుడు ఈ కట్ ఆఫ్ కనుక మనం ఎనాలిసిస్ చేసినట్లయితే ఇక్కడ ఓసీ క్యాండిడేట్స్, ఓసీ క్యాండిడేట్స్ కట్ ఆఫ్ వచ్చేసి 42 నుంచి 38 మధ్యలో ఉండే అవకాశం ఉంది. ఇది ఓకే, ఇది ఫిక్స్. నెక్స్ట్ ఈడబ్ల్యూఎస్ క్యాండిడేట్స్ వచ్చేసి, ఈ ఈడబ్ల్యూఎస్ క్యాండిడేట్స్ 33 మార్క్స్ అబో వచ్చినట్లయితే వాళ్ళని ఖచ్చితంగా పోల్ క్లైమింగ్ టెస్ట్ కి పిలుస్తారు. 33 లేదా 33 పైన వస్తే. ఇక్కడ నేను అబ్జర్వ్ చేసిన విషయం ఏంటంటే టోటల్ గా ఓసీ క్యాండిడేట్స్ అంటే ఎక్స్క్లూజివ్ ఓసీ వచ్చేసి 6 మెంబర్స్ లోకల్ కేటగిరీలో ఉన్నారు. అండ్ ఇక్కడ ఈడబ్ల్యూఎస్ పోస్ట్ వచ్చేసి 3 ఉన్నాయి. సో 1:2 లో పిలిచినప్పుడు ఆ 6 మెంబర్స్ ని కూడా పోల్ క్లైమింగ్ టెస్ట్ కి పిలుస్తారు. సో ఓసీ మెంబర్స్ 6 ఉన్నారు కాబట్టి వాళ్ళందరూ కూడా ఈడబ్ల్యూఎస్ కి చెందిన వారు అనుకుంటే వాళ్ళందరినీ కూడా పోల్ క్లైమింగ్ టెస్ట్ కి పిలుస్తారు. సో ఇక్కడ ఓసీ క్యాండిడేట్స్ కనుక ఈడబ్ల్యూఎస్ వాళ్ళైతే వాళ్ళందరినీ కూడా పోల్ క్లైమింగ్ టెస్ట్ కి పిలుస్తారు. అండ్ నెక్స్ట్ వచ్చేసి బీసీఏ లోకల్స్ చూడండి. బీసీఏ లోకల్ వచ్చేసి ఇక్కడ మనకు పోస్టులు వచ్చేసి 33 పోస్టులు ఉన్నాయి బీసీఏ లోకల్. అండ్ అక్కడ క్వాలిఫై అయిన వాళ్ళు ఓన్లీ 18 మెంబర్స్. సో ఈ 18 మెంబర్స్ అందరినీ కూడా పోల్ క్లైమింగ్ టెస్ట్ కి పిలుస్తారు. ఈ 18 మెంబర్స్ అందరినీ కూడా పోల్ క్లైమింగ్ టెస్ట్ కి పిలుస్తారు. అండ్ వాళ్ళు కనుక పోల్ క్లైమింగ్ టెస్ట్ లో పాస్ అయితే వాళ్ళు ఖచ్చితంగా జాబ్ వస్తుంది, వాళ్ళకి ఖచ్చితంగా జాబ్ వస్తుంది. అండ్ బీసీబీ లోకల్ కనుక చూసుకున్నట్టే బీసీబీ లోకల్ వచ్చేసి 49 మెంబర్స్, అంటే 49 పోస్టులు రిజర్వ్ చేయబడ్డాయి. అండ్ ఇక్కడ 29 మెంబర్స్ లోకల్ క్యాండిడేట్స్ మాత్రమే క్వాలిఫై అయ్యారు. సో ఈ 29 మెంబర్స్ అందరినీ కూడా పోల్ క్లైమింగ్ టెస్ట్ కి పిలుస్తారు. అండ్ ఆ 29 మెంబర్స్ అందరూ కూడా పోల్ క్లైమింగ్ టెస్ట్ లో పాస్ అయినట్లయితే వాళ్ళకి ఖచ్చితంగా జాబ్ వస్తుంది. ఇక్కడ బీసీసీ క్యాండిడేట్ వచ్చేసి బీసీసీ క్యాండిడేట్స్ కి 8 పోస్టులు లోకల్లో రిజర్వ్ చేయబడ్డాయి. కాకపోతే ఇక్కడ ఓన్లీ 1 క్యాండిడేట్ మాత్రమే క్వాలిఫై కావడం జరిగింది. సో ఆ 1 క్యాండిడేట్ ని పోల్ క్లైమింగ్ టెస్ట్ కి పిలుస్తారు. ఆ పోల్ క్లైమింగ్ టెస్ట్ లో పాస్ అయితే ఆమె జాబ్ వస్తుంది. బీసీడి విషయానికి వచ్చినట్లయితే వాళ్ళకి 35 పోస్టులు రిజర్వ్ చేయబడ్డాయి. అండ్ 40 మెంబర్స్ బీసీడి లోకల్ క్యాండిడేట్స్ క్వాలిఫై కావడం జరిగింది. అంటే 35 × 2 = 70 మెంబర్స్ ని పోల్ క్లైమింగ్ టెస్ట్ ని క్వాలిఫై చేయాలి. కాకపోతే ఏంటంటే ఇక్కడ 40 మెంబర్స్ ఉన్నారు కాబట్టి వాళ్ళందరినీ కూడా పోల్ క్లైమింగ్ టెస్ట్ కి క్వాలిఫై చేస్తారు. అండ్ నెక్స్ట్ బీసీ విషయానికి వచ్చినట్లయితే ఇంకా 21 పోస్టులు వాళ్ళకి రిజర్వ్ చేయబడ్డాయి. కాకపోతే ఏంటంటే 18 మెంబర్సే క్వాలిఫై కావడం జరిగింది. సో 18 మెంబర్స్ అందరూ కూడా పోల్ క్లైమింగ్ టెస్ట్ కి పిలుస్తారు. వాళ్ళందరూ కూడా క్వాలిఫై అయినట్లయితే వాళ్ళకి జాబ్ ఖచ్చితంగా ఇస్తారు. ఎస్సీ విషయానికి వచ్చినట్లయితే 74 పోస్టులు ఎస్సీకి రిజర్వ్ చేయబడ్డాయి. అండ్ 114 మెంబర్స్ ఎస్సీ కేటగిరీలో, అంటే ఎస్సీ వాళ్ళు లోకల్ కేటగిరీలో క్వాలిఫై కావడం జరిగింది. సో 74 × 2 అంటే 148 మెంబర్స్ ని యాక్చువల్ గా పోల్ క్లైమింగ్ టెస్ట్ కి క్వాలిఫై చేయాలి. కాకపోతే ఏంటంటే ఇక్కడ 114 మెంబర్స్ ఉన్నారు కాబట్టి వాళ్ళందరినీ కూడా పోల్ క్లైమింగ్ టెస్ట్ కి క్వాలిఫై చేస్తారు. ఎస్టీ విషయానికి వచ్చినట్లయితే 32 పోస్టులు వాళ్ళకు రిజర్వ్ చేయబడ్డాయి. అండ్ 65 మెంబర్స్ క్వాలిఫై కావడం జరిగింది. 32 × 2 అంటే 64 మెంబర్స్ ని యాక్చువల్ గా పోల్ క్లైమింగ్ టెస్ట్ కి క్వాలిఫై చేయాలి. కాకపోతే 1% ఓసీ కేటగిరీలో, అంటే జనరల్ కేటగిరీలో పోల్ క్లైమింగ్ టెస్ట్ కి పిలువబడ్డా కూడా మిగతా రిమైనింగ్ ఆల్, అంటే అందరు ఎస్టీ క్యాండిడేట్స్ ని కూడా పోల్ క్లైమింగ్ టెస్ట్ కి పిలిచే అవకాశం ఉంది. ఇక్కడ ఓవరాల్ గా మనం ఒకసారి ఈ ఎనాలిసిస్ చూద్దాం. అంటే కమ్యూనిటీ వైజ్ గా ఫస్ట్ ఆఫ్ ఆల్ వచ్చేసి ఈడబ్ల్యూఎస్ క్యాండిడేట్స్ వచ్చేసి టోటల్ గా 95 కేటగిరీలు, అంటే లోకల్ కేటగిరీలో ఓసీ ఎక్స్క్లూజివ్ ఓసీ ఓన్లీ 6 మెంబర్స్ మాత్రమే క్వాలిఫై కావడం జరిగింది. ఇక్కడ మనకు ఈడబ్ల్యూఎస్ 3 ఉన్నాయి. సో 3 × 2 = 6 మెంబర్స్ ఆల్ ఓసీ క్యాండిడేట్స్ ఈడబ్ల్యూఎస్ అనుకుంటే ఆ 6 మెంబర్స్ కూడా పోల్ క్లైమింగ్ టెస్ట్ కి పిలుస్తారు. ఇది ఈడబ్ల్యూఎస్ క్యాండిడేట్స్ కి విషయానికి వస్తే. అండ్ బీసీఏ విషయానికి వచ్చినట్లయితే బీసీఏ క్యాండిడేట్స్ ఎవరైతే క్వాలిఫైరో లోకల్ కేటగిరీలో వాళ్ళందరినీ కూడా పోల్ క్లైమింగ్ టెస్ట్ కి పిలుస్తారు. అండ్ వాళ్ళు పోల్ క్లైమింగ్ టెస్ట్ లో పాస్ అయినట్లయితే వాళ్ళకి ఖచ్చితంగా జాబ్ ఇస్తారు. అండ్ సిమిలర్లీ బీసీబీ క్యాండిడేట్స్ కూడా ఎవరైతే లోకల్ బీసీబీ క్యాండిడేట్స్ అయితే క్వాలిఫై అయ్యారో వాళ్ళందరినీ కూడా పోల్ క్లైమింగ్ టెస్ట్ కి పిలుస్తారు. ఒకవేళ వాళ్ళు పోల్ క్లైమింగ్ టెస్ట్ కనుక పాస్ అయినట్లయితే వాళ్ళకి ఖచ్చితంగా జాబ్ వస్తుంది. అండ్ బీసీసీ విషయానికి వచ్చినట్లే ఓన్లీ ఒక క్యాండిడేట్, అది కూడా ఫీమేల్ క్యాండిడేట్ క్వాలిఫై కావడం జరిగింది. ఆ క్యాండిడేట్ ని ఖచ్చితంగా పోల్ క్లైమింగ్ టెస్ట్ పిలుస్తారు.
తను కనుక పోల్ కమిటీ క్వాలిఫై అయినట్లయితే తనకు జాబ్ వస్తుంది. అండ్ రిమైనింగ్ పోస్టులు వచ్చేసి రిమైనింగ్ 7 పోస్టులు వచ్చేసి నెక్స్ట్ నెక్స్ట్ నోటిఫికేషన్ కి బ్యాక్ లాగ్ గా క్యారీ ఫార్వర్డ్ చేస్తారు. అండ్ బీసీడీ విషయానికి వచ్చినట్లయితే అందరు బీసీడీ క్యాండిడేట్స్ ని కూడా పోల్ కమిటీ కి పిలుస్తారు. అండ్ బీసీ క్యాండిడేట్స్ విషయానికి వచ్చినట్లయితే అందరు బీసీ క్యాండిడేట్స్ ని కూడా అంటే క్వాలిఫై అయిన క్యాండిడేట్స్ ని పోల్ కమిటీ కి పిలుస్తారు. వాళ్ళు కనుక పోల్ కమిటీ లో క్వాలిఫై అయితే వాళ్ళకి ఖచ్చితంగా జాబ్ వస్తుంది. అండ్ ఎస్సీ ఎస్టీ క్యాండిడేట్స్ విషయానికి వచ్చినట్లయితే ఆల్ ఎస్సీ ఎస్టీ క్యాండిడేట్స్ ని కూడా పోల్ క్లైమేట్ టెస్ట్ కి పిలుస్తారు. పోల్ క్లైమేట్ టెస్ట్ రిజల్ట్ తర్వాత వాళ్ళ సెలక్షన్ లిస్ట్ ని అనౌన్స్ చేస్తారు. ఇది అండి హైదరాబాద్ డిస్ట్రిక్ట్ యొక్క ఎక్స్పెక్టెడ్ కట్ ఆఫ్ అండ్ మార్క్స్ లిస్ట్ అనాలిసిస్. థ్యాంక్ యూ. జై హింద్.